ษสำหรับคนที่หนีเมียมาเที่ยวนะคะ วันนี้โอกาสพิเศษครับ นะฮะ นี่ เจ้าของร้านเพิ่นมาแล้ว ต้องหลบทางนิดนึงครับผม คนหล่อเดินมามันต้องหลบนิดนึง ค่ะ มานี่แม่เสี่ยว แม่เสี่ยวมานะ แม่เสี่ยว จ้า ผู้ใดอยากเห็นแอนอรดีกินเหล้า ฮะ เอาเหล้ามาครึ่งแก้ว ขอบคุณหลายๆ ที่มาเปิดร้านให้มื้อนี้ ขอบคุณหลายๆ ครับ สุดๆ เลยครับ กะบ่มีหยังสิตอบแทน ค่ะ อันดับแรก ลดโทรศัพท์ลงก่อน เป็นแนวบ่แฮปปี้ปานใด อย่าฟ้าวเว้า มันค้างคาใจลาวอยู่เด้ ข่อยว่า เดี๋ยวสิลืมคำเว้า อย่าฟ้าวอัด อย่าฟ้าวอัด จ้า จ้า เดี๋ยวเขาสิด่ามา วันนี้ทุกท่านที่มาที่นี่ นั่งอยู่ตรงนี้ ยืนอยู่ตรงนี้ทุกคน สิแจกเหรียญหลวงปู่ศิลาผู้ละเหรียญสุคนเลย ตอบแทนที่มาให้กำลังใจร้านจงเจริญนะครับ พนักงานเสิร์ฟมาด้านหน้าเลยนะครับ พนักงานเสิร์ฟมาด้านหน้า แต่ก่อนอื่น ผมเนี่ยจะมอบสองลังเนี่ยให้กับแอนอรดี แอนอรดีจะแจกผู้มีเกียรติทุกท่านที่มาให้กำลังใจ ฉะนั้นแล้ว เอาเหล้ามาให้แอนอรดี โอ๊ย โอ๊ย จะกินซอยจังไหนเด้อ เฒ่า เฒ่า เฮาต้องเมาก่อน เฮาจังได้ฟีลลิ่ง อาจารย์ ข่อยเว้าซื่อๆ ซะ คันบ่แม่นงานเจ้า ข่อยบ่มาเด้ อีหลี อีหลี ดีใจ ดีใจที่ได้มีโอกาสร่วมมาครั้งนี้ครั้งแรก แต่ว่าคือจริงๆ อาจารย์ลิงก์พยายามติดต่อคิวงาน มีงานได้ ทุกคนจะลดโทรศัพท์ลงนะครับ เพราะว่าจะ เดี๋ยวผัวเราสิด่า โอ้แม่น ข่อยหัวแต่ได้รางวัลนี่แม่ วังใดๆ นี่แม่ เอาโลดเฒ่า นิดเดียว เอา มา มา ตัวอย่างที่ดีก็ให้เพิ่นเอาไปปฏิบัติตาม แต่อันใดบ่ดีก็บ่ต้องเฮ็ด แม่นแล้วครับ อย่าว่าข่อย โอ้ย ข่อย เอ้ย เฒ่า เฒ่า เฮาสอดแจ้งโลดมื้อนี้ ผู้จัดการร้านจับเวลาไว้นะครับ ว่าเสียเวลาตรงนี้กี่นาที โอ้โห มีจับเวลาซะด้วย เป็นว่า 10 นาที เพิ่มให้อีกสองเพลง ผัวข่อยฮู้อยู่ว่าข่อยมานี่ข่อยต้องเจออีหยัง มาเฒ่า เขาว่าแอนอรดีนี่คอทองแดงอยู่แล้ว แอนอรดีทำเพื่อพวกเรานะครับ เอา ทุกครั้งที่เช็คบิล เสียบ พนักงานเสิร์ฟจะแจกเหรียญหลวงปู่นะครับ ผู้ใดเอาแล้ว อย่าเอาอีกนะครับ บ่ทันได้จังได๋ครับ บ่ทันแจก ใจเย็นๆ เด้อ ใจเย็นๆ เด้อ เอาให้ กินไหมคะ ผู้จัดการดีมกับผู้จัดการเป้มาจัดการหน้าเวทีแล้วค่อย แอนจะแจกยังไงได้ ฮะ ทางนี้ ทางนี้ สิบอก เอาแบบนี้ซะเฒ่า เอานักดนตรีก่อนตอนแรก นักดนตรีสิได้อยู่ เออ เออ ได้รุ่นพิเศษแหม เออ เออ บอกแม่เด้อ สิให้อยู่ บ่ได้เด้ เอาอย่างนี้ ร้านปิดตี 2 แอนอรดีลงตี 2 ครึ่ง เจ้าลงจักโมงก่อน วงลงกี่โมงนะครับ ข่อยยังบ่ได้ใส่นาฬิกามาอยู่บ่ดิ เที่ยงคืน ป๊าด ข้อยสิร้องเพลงอิหยัง แอน อรดี ลงตี 1 ทดเวลา 10 นาที ลงตี 1 10 นาที เราจะแจกข้างหน้าร้านตอน อ๋อ ตี 2 ได้ ให้รอให้จบคอนเสิร์ตก่อน ใช่ อ๋อ ได้ สิไปต่อไสอีก มาร้านนี้ให้จบอยู่ร้านนี้ เพิ่นว่าสิไปถ่าอยู่หน้าร้านครับ ฮะ สิไปถ่าอยู่หน้าร้านบ่ได้ วงลงปุ๊บ ตี 1 10 นาที ตี 2 จะแจกอยู่หน้าร้าน ผู้ใดเมือก่อนก็บ่ได้นะครับ แอน อรดี มื้อนี้แถมให้ประมาณ 38 เพลง ตี 1 ตี 1 ครึ่งได้บ่ เต็มที่ ตี 1 ครึ่ง สุดๆ เลย อ่ะ โอเค รถแลกแจกแถมคักเนาะเจ้าเนาะ ที่สุด เอาไปไว้หน้าร้าน ถือว่าเป็นของขวัญในวันเปิดร้าน ครับผม ของอาจารย์ลิงก็แล้วกัน แอน อรดี ก็ไม่ได้มีอะไรมามอบให้ในวันนี้ ก็มีแต่ความสนุกสนานให้กับทุกๆ คน แล้วก็มื้อนี้พี่น้องหลายพร้อม มาให้กำลังแรงใจ แล้วก็มาแสดงความยินดีกับอาจารย์พร้อม บ่ได้มีหยัง มื้อนี้เฮานักร้องเฮาหลาย บ่ได้ยากเลย สลับสับเปลี่ยนกันไปก็ได้ เฒ่า จ้า ก่อนสิลงเวทีอยากฟังเพลงหนึ่ง อยากขอโดนแล้ว เพลงหยัง จ้า จ้า เจ้าสิร้องนำบ่า ว่าหั้นไฟดับเลยร้องบ่จบจักเทื่อ บ่ได้ มันเป็นเพลงผู้ชาย อยากฟังของแท้เวอร์ชั่นแอน อรดี อ๋อ อัน หัวหน้า อาจารย์ ครับ อาจารย์เขาถิ่มระเบิดไว้แล้วก็ไปเลยบ่ครับ บอกปุ๊บย่างไปปั๊บเนาะ เคยเห็นบ่ มี เอ้า มันสิได้ อยู่เด้ ลองจักหน่อยบ่ จักหน่อย ที่อาจารย์ลิงครับ ทีมงานแอน อรดี เอาเนื้อเพลงมา 22 คนนะครับ โทรศัพท์มา โทรศัพท์ เอาซีดแหน่เล่าแหน่ เอาซีดแหน่เล่าแหน่ เออ เปิด เปิด โอ้ย จักว่าพาเฮ็ดอีหยังเนาะ ที่เดียวที่แรกนะครับผม แอน อรดี ร้องเพลงนี้ ไม่เคยร้องที่ไหนนะครับ ไม่มีเลย ตั้งวงมา 3 ปี 4 ปีแล้ว นี่เรามองแรกอะ โอ้ยเนาะ เหรียญหลวงปู่ศิลานะครับ นักดนตรีรวมทั้งวง 22 คนนะครับ ทำได้ครบนะครับ ช่วยกันได้ไหม ช่วยกัน ช่วยกัน อ้าว เฮ้ย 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 มา ของแท้แท้หว่า ของแท้ ของแท้ ของแท้แค่นี้นะ ของแท้แท้หว่า ของแท้ ของแท้แค่นี้นะ อ่ะ ของแท้แท้หว่า อ้าว ของแท้ ของแท้ ของแท้แค่นี้นะ ของแท้แท้หว่า แค่นี้นะ ของแท้แท้หว่า อย่าดูถูกนะ อย่าดูถูก ของแท้ เอาเพลงที่ข้อยถนัดบ่ได้ติ แอน อรดี ร้อง